పేరేనా? సుమారు ఎన్నేళ్ళు ఇంకా భారతీయులో పనిచేస్తుండారన్నా మీరు? 13 ఏళ్ళ. మీరు యాదంతా రూట్స్ అన్న పోయిండారన్నా ఇంతవరకు భారతీయులో? ఓకే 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 అన్న. ఈ బస్సు ఫస్ట్ ట్రిప్ ఎక్కడ స్టార్ట్ అవుతుంది, ఏం టైమింగ్లో స్టార్ట్ అవుతుంది అన్న? 4:15. బెంగళూరు ఎంతసేపు రీచ్? 7-9:30కి బెంగళూరు మార్కెట్ 9:30కి వస్తారు. మళ్ళీ సెకండ్ ట్రిప్ ఎంతసేపుకి ఇస్తారన్న ఇక్కడ? మళ్ళీ అక్కడ రీచింగ్ టైంనా? 6:50 అన్న. ఇది రూట్ ఏమి వస్తారన్న మీరు పుట్టపర్తి నుంచి? కొచ్చూరు, పెనుగొండ, ఓకే, బాగేపల్లి, చిక్కబళ్ళాపుర, ఓకే బెంగళూరు. ఓకే. టికెట్ రేట్ ఎంత వస్తుందా పుట్టపర్తి నుంచి బెంగళూరుకి? ఇక్కడికి 220 రూపాయలు. డైలీ వచ్చే వాళ్ళకి 200. డైలీ వచ్చే వాళ్ళకి 200, నార్మల్ అయితే 220 రూపాయలు. ఓకే, చాలా థ్యాంక్స్ అన్న ఇన్ఫర్మేషన్ ఇచ్చిందానికి. చాలా అన్న. మీ పేరు అన్న? ఆనంద్. సుమారు ఎన్ని ఇంకా పనిచేస్తున్నా భారతీయులో? నేను వచ్చి ఇప్పుడు అంతా 2 months దగ్గర అవుతాను. మీకేమనిపిస్తున్నా భారతీయులో పనిచేసేది? హ్యాపీగా ఉంటుంది. మళ్ళీ ప్యాసింజర్ల జోట్ల అంతా ఎట్లుంటుంది అన్న? హ్యాపీగా ఉంటుంది. ఫ్రీగా ఉంటుంది. ఓకే అన్న. మళ్ళీ మీరు వేరే యావదంతా రూట్స్ చేసిండారు అన్న భారత్? నేను ఫస్ట్ వెంకటేశ్వర చేశాను, నెక్స్ట్ దీనికి వచ్చాను. ఓకే ఓకే, చాలా థ్యాంక్స్ అన్న ఇన్ఫర్మేషన్.